హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ వలీ రెసిపీస్ అండ్ టిప్స్. ఫ్రెండ్స్, ఈరోజు మన వీడియోలో కొంచెం వెరైటీగా వామాకు టీని ప్రిపేర్ చేసుకుందామా. వామాకు టీ కోసం ముందుగా స్టవ్ ఆన్ చేసుకొని ఒక గిన్నె పెట్టుకొని ఒక గ్లాస్ వాటర్ని పోసుకుందాము. అదేవిధంగా మనం ఏ గ్లాస్తో అయితే వాటర్ తీసుకున్నామో సేమ్ అదే గ్లాస్తో పాలను కూడా పోసుకుందాము. ఇప్పుడు ఒక 2 స్పూన్లు టీ పొడిని కూడా యాడ్ చేసుకుందాము. టీ పొడి వేసుకున్నాం కదా, ఇప్పుడు పంచదారని కూడా ఒక 3 స్పూన్లు పంచదారని వేసుకుందాము. పంచదార మీరు తాగే స్వీట్ని బట్టి ఎక్కువ తక్కువ వేసుకోండి. ఇప్పుడు ఈ టీని బాగా బాయిల్ చేసుకోవాలి. టీ ఒక పొంగు వచ్చేంత వరకు హై ఫ్లేమ్లో పెట్టుకొని ఆ తర్వాత లో ఫ్లేమ్లోకి అడ్జస్ట్ చేసుకొని ఒక 3 నుంచి 4 నిమిషాలు లేదా 5 నిమిషాలు మరగనించుకోవాలి. టీ లో ఫ్లేమ్లో మరిగించుకోవడం వల్ల మనకి టీ చిక్కదనంగా వస్తుంది. మనకి ఎప్పుడైనా హెల్త్ బాగోలేనప్పుడు అంటే జలుబు, దగ్గు, గొంతు నొప్పి ఇలా వస్తుంటాయి కదా, అప్పుడప్పుడు సీజన్ని బట్టి ఇలా ఎప్పుడైనా జలుబు చేసినప్పుడు ఒకసారి ఇలా వామాకు టీ పెట్టుకొని ట్రై చేయండి, తప్పకుండా రిలీఫ్ ఉంటుంది. ఈ వామాకు టీ కేవలం జలుబు దగ్గులు మాత్రమే కాదండి, మనకి ఎప్పుడైనా పొట్ట ఉబ్బరంగా ఉన్నప్పుడు కూడా ఈ టీ పెట్టుకొని తాగితే మనకి పొట్ట లైట్గా ఉంటుంది. టీ అంతా బాగా ఇట్లా మరిగించుకున్న తర్వాత ఒక 2 వాము ఆకులను చిన్న చిన్న ముక్కలుగా కట్ చేసుకొని ఈ టీలో వేసుకొని 1 నిమిషం పాటు లో ఫ్లేమ్లోనే మరిగించుకొని గ్యాస్ ఆఫ్ చేసుకుందాము. వామాకు వేసుకున్న తర్వాత టీని ఎక్కువసేపు మరిగించుకోవద్దండి. జస్ట్ 1 నిమిషం పాటు లో ఫ్లేమ్లో పెట్టుకొని మరిగించుకుంటే సరిపోతుంది. ఎక్కువసేపు మరిగించుకోవడం వల్ల వాము ఫ్లేవర్ అనేది పోతుంది. ఇలా 1 నిమిషం పాటు మరిగించుకున్న తర్వాత గ్యాస్ ఆఫ్ చేసుకొని చక్కగా కప్పులో పోసుకొని సర్వ్ చేసుకోవడమే. అంతే ఫ్రెండ్స్, మనకి ఎంతో ఆరోగ్యకరమైన వామాకు టీ రెడీ. ఎలా ఉంది ఫ్రెండ్స్ వామాకు టీ? మీకు నచ్చిందా? అయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. మన ఛానల్ని కొత్తగా చూస్తున్న వాళ్ళైతే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.